ރައީސް ޑޮކްޓަރ މުއިއްޒު ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދޭނެ، ބޯހިޔާވަހިކަން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް އަޅުމެންގެ މި ސަރުކާރުން ހައްލު ހޯދަދޭނެ. ފުށިދިއްގަރުފަޅު ރަސްމާލެ ހިއްކަން، މި ހިއްކަނީ ދައުލަތުން އެއްވެސް ފައިސާއެއް ހަރަދު ނުވާ ގޮތަށް، ދައުލަތަށް މިކަމުން އެންމެ ފައިދާ ވާނެ ގޮތަށް މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. މީގެ ކުރިން ވެސް މިފަދަ ކަންކަން މި ބާވަތަށް ކޮށްފަ އެބަހުރި. އެމްޑީޕީ ސަރުކާރަށް ބަލާއިރުގަ ތިލަފުށި ހިއްކަން 10 ހެކްޓަރުގެ ބިން ހުޅުމާލެއިން ހަމަ ދީފަ އެބައިން. އަދި އޭގެ އިތުރަށް 20 މިލިއަން ޑޮލަރު އެކަމަށް ހޭދަކުރި. ތިލަފުށި ހިއްކަން ދިޔައީ އެންމެ 90 ހެކްޓަރު، މި އެންމެ 90 ހެކްޓަރު މި ހިއްކި. އެހެންނަމަވެސް އަޅުމެން މި ސަރުކާރުން ހިއްކަން މިއުޅެނީ ރަސްމާލެ 1153 ހެކްޓަރު. މި 1153 ހެކްޓަރު އަޅުމެން މި ހިއްކަނީ އެއްވެސް ފައިސާއެއް ދައުލަތުން ނުދާ ގޮތަށް ހިލޭ. ރައްޔިތުންނަށް އަޅުމެން ހައްލު ހޯދަދޭނަން، ބޯހިޔާވަހިކަމުގެ ހައްލު ހޯދަދޭނަން. އެމްޑީޕީ ސަރުކާރަށް އެކަން ނުވެ އޮތުމަކީ އެއީ އަޅުމެން އެކަމުގަ ޒިންމާ ނަގަން ޖެހޭނެ ކަމެއް ނޫން. އަޅުމެންގެ މި ސަރުކާރުން ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް ހައްލު ހޯދަދޭނެ. އަޅުމެންގެ ސަރުކާރުގަ މިކަން ކުރާނީ ދައުލަތަށް އެންމެ ފައިދާވާ ގޮތަށް. މީގެ ކުރިން ހިންގާފަހުރި ޕްރޮޖެކްޓްތައް ކުރިއަށް ދާނެ، ގުޅީފަޅު މަސައްކަތް ކުރިއަށް ދާނެ، ގިރާވަރު ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ، ފޭސް ތިނެއްގެ މަސައްކަތް ވެސް ކުރިއަށް ދާނެ. އެއާ އެކު އެކީގަ އަޅުމެން ރަސްމާލެ ހިއްކާ، ރަސްމާލެން ހުރިހާ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ ހައްލު ހޯދަދޭނެ. މިކަން އަޅުމެން މިކުރަނީ އެމްޑީޕީގެ ސަރުކާރާ ހިލާފަށް ހަމަ އެއްވެސް ހަރަދެއް، ހިއްކުމަށް އެއްވެސް ހަރަދެއް ނުދާ ގޮތަށް. 1153 ހެކްޓަރު އަޅުމެން މި ހިއްކަނީ ދައުލަތުން ހަރަދެއް ނުދާ ގޮތަށް. މިކަން މިގޮތަށް ކުރާތީވެ އެކަމުގެ ކަންބޮޑުވުން ވެގެން ބައެއް ފަރާތްތަކެއް އުޅެނީ. ކަންބޮޑު ވާން ޖެހޭނެ. އެއީ އަޅުމެން މި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ ހައްލު ހޯދާ ދިނީމަ، އަޅުމެންގެ މި ސަރުކާރަށް ކުރިއަށް ހުރި އިންތިހާބުތައް ސާފުކޮށް ލިބޭނެކަން ކަށަވަރުވެގެން ދާނެތީވެ އަޅުމެން މިކަން ކުރާނަން. ޑޮކްޓަރ މުއިއްޒު ރައްޔިތުންނަށް އެ ވައުދުވީ ގޮތަށް ބޯހިޔާވަހިކަމުގެ ހައްލު އެންމެހާ ރައްޔިތުންނަށް ހޯދަދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.